بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه ومن والاه. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑުމެން ދުނިޔަވީ ޙަޔާތުގަ ވަގުތު ހޭދަކުރަމުން ދާ ހިނދުގަ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ، އަޅުގަނޑުމެންނަކީ ﷲގެ އަޅުންކަން. އެ އިލާހުގެ އަޅުންގެ މަފްހޫމުން އަޅުގަނޑުމެންނަށް ބޭރުވެވޭނެ އެއްވެސް ވަގުތެއް، އެއްވެސް ޙާލަތެއް ނޯންނާނެކަން. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޚަލްޤު ކުރައްވާފަ ވަނީ އެ އިލާހަށް އަޅުކަން އަދާ ކުރުމަށް. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން އިލާހު ޖިންނީންނާ އިންސީން ޚަލްޤެއް ނުކުރައްވަމޭ، ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށް މެނުވީ. އެހެންވީމަ، މި އަޅުކަމުގެ މަފްހޫމުން ނުވަތަ އަޅުކަމުގެ ދާއިރާއިން ﷲ އަށް އަޅުވެތިވުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަކަށް ބޭރެއް ނުވެވޭނެ. އަޅުގަނޑުމެންނަކީ ކޮންމެ ޙާލެއްގަވެސް ﷲގެ އަޅުން. އަޅުގަނޑުމެން ޤަބޫލުކުރި ކަމުގަ ވީނަމަވެސް، ޤަބޫލު ނުކުރި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަކީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުން. އެހެން ވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޙަޤީޤަތުގަ އެ އިލާހުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ މަތިވެރިވެގެންވާ ސަނާގެ ބަސްފުޅު ވަޙީ ކުރައްވާފައިވާ އާޔަތްތަކުގަ އައިސްފަ ވަނީ އަޅު ނުވަތަ ﷲގެ އަޅާ މި މާނަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ލަފްޒު ބޭނުން ކުރައްވާފަ ވަނީ. މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ، އިސްރާގެ، މިޢުރާޖުގެ ވާހަކަ އައިސްފައިވާ އާޔަތުގަ، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، سبحان الذي أسرى بعبده، އެ އިލާހުގެ އަޅާ އިސްރާ ކުރެއްވި އިލާހު، މަސްޖިދުލް ޙަރާމު މަސްޖިދުލް އަޤްޞާޔަށް. އެހެންވީމަ އެތަނުގަ سبحان الذي މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ سبحان الذي أسرى بنبيه އެ އިލާހު ވަޙީ ކުރައްވާފައެއް ނުވޭ. بعبده ވަޙީ ކުރައްވާފަ މިވަނީ. އެހެންވީމަ ﷲގެ އަޅާ، އެހެންވީމަ އޭގެ މުރާދަކީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަކީ ﷲގެ އަޅުންކަން އަދި އަޅުގަނޑުމެންގެ މާތްކަން އިތުރުވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މާތްކަމެއް ލިބިގެން ވާނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އަޅުވެތިވި މިންވަރެއްގެ މައްޗަށްކަން. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭގޮތުން އައިސްފައިވާ އެހެން އާޔަތެއްގަވެސް މިވަނީ، أرأيت الذي ينهى عبدا إذا صلى. ކަލޭގެފާނު ދެކެވަޑާ ނުގަންނަވަން ހެއްޔޭ އެބައިމީހުން މަނާ ކުރަނިކޮށް، عبدا إذا صلى. އަޅަކު، ﷲގެ އަޅަކު ނަމާދު ކުރަނިކޮށް، ދުޢާ ކުރަނިކޮށް. އެހެންވީމަ، އެއީ ޙަޤީޤަތުގަ އަޅުވެތިކަމުގެ މަފްހޫމް ނުވަތަ އަޅަކަށް ވުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޤީޤީ މަފްހޫމުގަ އެ އިލާހުގެ އަޅުވެތިކަމުގެ ތެރޭގަ މީހަކު ދިރިއުޅޭ ކަމުގަ ވާނަމަ، އެ މީހެއްގެ މާތްކަން އެ އިލާހުގެ ޙަޟްރަތުގަ އިތުރުވެގެން ދާނެ ކަމުގެ ދަލީލުތަކެއް. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް ﷲގެ އަޅަކަށް ވުމުގެ މަފްހޫމް މި އަންނަނީ ބައެއް ފަހަރަށް ރަމަޟާން މަހުގަ ބައެއް މީހުންނަށް، އަނެއްބައި މީހުން ފަރުޟު ފަސް ނަމާދު ކުރާ ވަގުތުގަ، އަނެއްބައި މީހުން ހެޔޮ ޢަމަލުތައް ކުރާ ވަގުތުގަ. އެއަށްފަހުގަ ދުނިޔަވީ އެހެން ކަންކަމުގަ އުޅޭ އިރުގަ އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅެއްކަމުގެ މަފްހޫމް ނުވަތަ އެ ވިސްނުން އޭނަގެ ސިކުނޑީގަ ނުވަތަ ވިސްނުމުގަ ނުހުރޭ. އެހެން ވެގެން ޙަޤީޤަތުގަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ﷲ ނަހީ ކުރައްވާފަ ކަންތައްތަކުގެ ތެރެއަށް މި ވަދެވެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ބައްލަވާ ވޮޑިގެންވާކަން، އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް ދެނެވޮޑިގެންވާކަން، އަޅުގަނޑުމެންނަކީ ﷲގެ އަޅުންކަމުގެ އިޙްސާސް އަބަދުވެސް އަޅުގަނޑުމެން ގެންގުޅޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޙަޤީޤަތުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަ ކަންތައްތަކާ ދިމާލަށް ދާން ފަސޭހައެއް ނުވާނެ. އެކަންތައްތަކުން އަޅުގަނޑުމެން ސަލާމަތްވާނެ. ޝައިޠާނީ ވަސްވާސްތަކުން އަޅުގަނޑުމެން ދުރުވެގެން ދާނެ. އެހެންވީމަ، ޙަޤީޤަތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ އަބަދުވެސް ހަމަ ދުނިޔަވީ ޙަޔާތުގެ ހުރިހާ ވަގުތެއް އަޅުގަނޑު ފަރުޟު ފަސް ނަމާދު ކުރާ ވަގުތުގަ ވެސް، އަދި ފަރުޟު ފަސް ނަމާދު ކޮށްފަ އަޅުގަނޑުމެން ދުނިޔަވީ ކަންކަމުގަ ވަޒީފާ އަދާކުރުމުގަ އާމްދަނީ ހޯދުމުގަ އަޅުގަނޑުމެން އުޅޭ އިރުވެސް، އަޅުގަނޑުމެންނަކީ ﷲގެ އަޅުންކަން. އޭރުން ޙަޤީޤަތުގަ ﷲ ނަހީ ކުރައްވާފަ ގޮތްގޮތަށް ފައިސާ ހޯދުމާ، އެ އިލާހު ނަހީ ކުރައްވާފަ ގޮތްގޮތަށް ތިމާ ވަގުތުތައް ހޭދަކުރުމާ، މިފަދަ އެންމެހާ ކަންކަމުން އަޅުގަނޑުމެންގެ ނަފްސުތައް ދުރު ކުރުމަށް އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ. އަޅުގަނޑުގެ އިލްތިމާސަކީ އަދި އަޅުގަނޑުގެ ވަޞިއްޔަތަކީ އަޅުގަނޑުމެން އެންމެން މިގޮތަށް މަސައްކަތް ކުރުން. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ އިލާހުގެ އަޅުވެތިކަމުގެ މަފްހޫމް ފުރިހަމައަށް އަޅުގަނޑުމެން ގެނައުމަށް އަޅުގަނޑުމެންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފުރިހަމައަށް އަޅުވެތިވާ ބައެއްގެ ގޮތުގަ ވުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ މާތްކަން ލިބި، އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބޭ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين.